บัดนี้สิได้พากันกลับแล้ว บัดนี้มาถ่ายแล้วก็สิถ่ายตอนกลับพี่น้อง นี่คือภาพบรรยากาศตอนกลับได้ มาจากถ่ายถ้ำแบบพู้นได้พู้น ทางหลังพู้นได้ มีหลายถ้ำได้พู้น บัดนี้มาแต่พู้นแล้ว ถ่ายตอนกลับได้ ตอนมาก็ถ่ายได้ บัดนี้ผู้ข้าถ่ายถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล ถ่ายตอนกลับเมือได้ นี่คือภาพบรรยากาศในถ้ำในเหว ภูบ้านม่วงคำ ตำบลนาตาลได้ คือบ่ได้มาถ่ายเหิงก็ได้ มันบ่ได้มาถ่ายเหิงแล้ว บริเวณนั้นถ้ำพระนี่ มื้อนี้ได้มาเด้ ลุงอย่าพาไปเด้อ ยืนถ่านี่ มื้อนี้ได้มีโอกาสได้มาถ่ายถ้ำ มาให้เบิ่งเนาะ นี่คือภาพรวมถ้ำบ้านม่วงคำ ตำบลนาตาล ทิวทัศน์คักนะพี่น้องเอ้ย อยู่บ่ไกลจากเต่างอยเด้ อยู่บ่ไกลจากเต่างอย ประมาณ 8 กิโล ถ้าขี่มอไซค์มาก็ประมาณ 20 นาทีนะลุงเนาะ ฮอดเนาะ บ่ถึง นี่คือภาพรวม นี่คือเป็นภาพถ้ำภูบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยแล้วพี่น้องนี่ ทิวทัศน์คัก ไผมาเที่ยวพญาเต่างอยก็มาเที่ยวได้ ถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล หลายถ้ำได้ อันนี้ยังบ่เคิ่งได้นี่ ยังบ่เคิ่งได้ ผู้ข้ามาไปน้อยเดียวกลับมาได้ ยังหลายได้ถ้ำทางหน้าพู้น มื้อนี้มาพ้อ นี่นะเสียงลิงฮ้องไป ยาคูว่ามีลิงนี่ ยาคูเว้ามื้อนี้ แต่ว่ามีลิงสองตัวนี่ ยาคูว่าให้ฟัง เมื่อกี้นี้เสียงฮ้องได้ ลิงก็ฮ้องดังอยู่ได้ บ่ได้กล้าไปเนาะ ได้ยินเสียงลิงฮ้องอยู่ทางหน้าพี่น้อง มื้อนี้มา มื้อนี้ได้ยินเสียงลิงฮ้องพี่น้อง ยาคูว่ามีลิงใหญ่ มีลิงใหญ่กับลิงน้อยเลยล่ะเว้า นี่คือภาพบรรยากาศในถ้ำในเหวแหละ มามื้อนี้มีลิงเด้อพี่น้องเด้อ แต่ยังบ่เห็นลิงเด้ นี่แต่เสียงเพิ่นฮ้องดังแท้ เสียงลิง เสียงลิง เสียงลิงฮ้องบริเวณถ้ำพระบ้านม่วงคำ ตำบลนาตาล มามื้อนี้มีลิงฮ้องเลยพี่น้องเอ้ย แต่บ่เห็นโตนะ มันไว มันไว แต่ยาคูเว้า ยาคูเพิ่นยืนยันว่ามีลิงได้ ยาคูที่อยู่ในวัดนาวาเนี่ยเว้า มีลิงมื้อนี้